係你陳述句，原來係你感嘆句，原來係你疑問句。其實除了表達不同的意義之外，呢啲可能同一句子的不同位置，就會令到句子的意思完全不同的。更有趣，等我哋睇下呢句子啦。你哋試下喺句子中加唔同嘅呢啲符號。等我嚟。下雨天，留夏天，留我不留。咁即係唔留我客人啦。我就話留啦。下雨天，留夏天，留我不留，咪即係留個客人咯。真係完全唔同啊！真係得意啦！原來寫句子嘅時候，加入適當嘅標點符號係好重要噶。係啊，所以我咧要掌握好標點符號嘅使用方法。你哋如果係喺句子中嘅係咩標點標點符號啦？小蝌蚪尾巴彎，暫時遊在句中間。逗號。桃姑娘愛跳舞，喜歡分開同類詞。頓號。小圓餅加豆點，並列分句要言明。分號。小拇指像圓球，意思完結就停留。句號。小耳朵真勤快，碰到疑難就發問。問號。小頑皮舌頭長，喜怒哀樂都要常。感嘆號。兩隻眼張得大，遇著他就有說話。冒號。四方念有來歷，引用名證有言信。引號。小喇叭不說話，省略詞句都用它。省略號。一條線下邊排，地名人名入一線。專名號。我哋多留心多做練習，掌握好標